สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินส้มงัวค่ะ ส้มงัวห่อใบตอง ห่อใหญ่ห่อเองค่ะพี่น้อง นี่ได้ห่อใหญ่ห่อเอาเองเนาะค่ะ ก็เลยได้ห่อใหญ่ๆ มา มีอันส้มผัก มีแจ่วมะกอกมาจ้ำพร้อมค่ะ ผักนี่มะเขือม่วง ใบบัวบก อันนี้แตงญี่ปุ่นค่ะพี่น้อง มาเด้อค่ะเด้อ แซ่บๆ กับส้ม ข้าวเหนียวฮ้อนๆ ค่ะ มาๆ ค่ะ ส้มงัว เนื้อแดงๆ เลยค่ะ พริกขี้หนู แจ่วมะกอกค่ะ หนาวค่ะ ไผบ่กินดิบเอาไปย่างเนาะค่ะ ส้มผัก กับพริกขี้หนูค่ะ เผ็ดเองค่ะ เฮ็ดเองทุกอย่างค่ะพี่น้อง เมนูที่สมกินนะ กะหล่ำใส่ต้นหอมดองค่ะ คำใหญ่ๆ มื้อที่สามค่ะนี่ ส้มห่อไว้นี่ค่ะพี่น้อง หน้าหนาวมันก็สิใช้เวลาหลายมื้อจั่งสิส้มเนาะค่ะ มื้อที่สามก็ส้มพอดีแล้วค่ะ มื้อนี้วันนั้นคริสต์มาสบ่ค่ะพี่น้อง คริสต์มาสอีฟนะคะ สุขสันต์วันคริสต์มาสแล้วค่ะเนาะ ซดน้ำส้มผักค่ะ ข้าวเที่ยงค่ะพี่น้อง มาเด้อค่ะเด้อ กรอบดีค่ะ แตงกวาญี่ปุ่น กินพริกสดแล้วอยากไออยากจามค่ะ ส้มผักกะกรอบค่ะ เผ็ดค่ะ เผ็ดพริกขี้หนูเนี่ยค่ะพี่น้อง มื้อนี้วันอาทิตย์รถผ่านหลายๆ ค่ะ แกะอีกจักห่อเนาะค่ะ นี่ค่ะ แดงงามๆ ค่ะ เผ็ดค่ะ ไปละค่ะ มื้อนี้ส้มกะพามากินส้มเนื้องัวเนาะค่ะพี่น้อง แหนมเนื้อ แซ่บค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจส้มเฮ็ดคลิปต่อๆ ไปค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ